너무나 아름다운 우주의 밤하늘이에요. 별이 반짝반짝반짝 너무나 아름답게 반짝반짝 빛이 나는 이 우주의 밤하늘이 너무나 아름답습니다. 이 우주의 밤하늘을 제가 하얀 세막 옷을 입고 우주의 밤하늘을 날아가고 있습니다. 어디에 목표를 향하여 천국입니다. 목표는 천국을 향하여 우주의 밤하늘을 세마포 밤하늘에 우주에 있는 별이 너무나 반짝반짝 빛이 나지만 지금 하나님 온 예수님께서 입혀주신 이 세마포 만큼은 별이 반짝반짝 빛이 나질 않아요. 제가 입고 있는 이 세마포옷이 별보다 더욱더 너무나 반짝반짝 제가 입고 있는 이 세마포옷이 이렇게 이고 빛날 수가 없어요. 너무나 나의 세마포옷에서 빛이 납니다. 빛이 나서 나의 세마포옷에서 반짝이 가루가 밑으로 떨어지는 것 같아요. 뒤를 돌아보니 이 우주의 밤하늘에 우리가 현 살고 있는 지구가 보입니다. 지구가 너무너무 아름다워요. 파란 지구의 파란 하늘이 보입니다. 너무나 아름다운 지구, 너무나 아름다운 지구. 저는 우주에 계속 날아가고 있어요. 지구상에 있는 건물들을 보여주는데 우리 한국 땅에 있는 건물들을 보여줍니다. 우리가 카운트다운이 시작되듯이 이 나라에 있는 많은 건물들의 불이 하나, 둘, 셋, 넷 카운트다운이 시작되듯이 불들이 꺼져가고 있어요. 순식간에 모든 불들이 꺼져버렸어요. 카운트다운은 5부터 시작해요. 5, 4, 3, 2, 1 이렇게 카운트다운이 했었는데 불이 탁 주르르 마르르 꺼져버려요. 이 나라에 교회들을 보여주세요. 십자가 있는 교회, 십자가가 없는 교회 무엇을 막론하고 오히려 이 땅의 유흥가나 우리가 오락을 즐길 수 있는 어떤 공연 장소보다 더욱더 많은 밴들이 칭칭칭 이 나라의 교회를 감고 있어요. 그만 없이 이 나라의 많은 교회들을 밴들이 다 큰데 건물을 다 감을 수 있는 뱀 한 마리예요. 이것들이 우두머리예요. 이 교회의 우두머리들이고 잔챙이들은 다 건물 안에 벽에 다 붙어있어요. 뱀들이 교회마다 교회 안에는 빛이라고는 찾아볼 수 없어요. 오로지 빛이라고는 담배상에 있는 불빛밖에 없어요. 그것도 불빛 하나예요. 생명이 없는 말씀들을 전하고 있어요. 많은 목사님들이. 어떤 목사님이 단에서 말씀을 전하는데 머리부터 발끝까지 다 뱀들이 칭칭칭 감았는데 그 목사님이 술에서 말씀을 전하는데 너무 징그러워. 더러워. 너무 징그러워요. 말씀은 그 목사님이 전하시는데 뱀 앞바닥이에요. 흔들립니다. 너무 징그러워요. 그 목사님 눈은 뱀 눈이에요. 예수님이 말씀하세요. 이 나라의
타락성과 이 나라의 교회들의 타락성과 목사들 나의 사랑하는 주의 종들의 타락성들을 보라. 이 나라가 경제난에 시달릴 것이며 이 나라가 자금난에 시달릴 것이며 이제는 이 나라가 죽음과 재난과 처처의 지진과 난리의 소문이 일어날 것이다. 말씀에 있는 말세 한 페이지가 이제 이 나라에 적용되며 징계할 것이며 진노가 쏟아질 것이다. 보라! 지금도 이 진노의 천이 이 나라에 쏟아지지 않던가. 보라! 많은 주의 종들이 회개하기를 원하노라. 많은 주의 종들이 회개하기를 원하노라. 이거는 내가 주여 소리치는 거예요. 예수님께서는 교회의 실상과 이 목사님의 실상을 보여주시지만 예수님께서는 이 나라의 많은 교회와 이 나라의 많은 주의 종님들이 이렇게 생명 없는 말씀을 전한 걸 끝에 예표적인 예로 보여주시는 거예요. 목사님들이 안쪽에는 쉽게 말하면 반은 뱀이 감자는데 반만 뱀이 감았어요. 이 반의 뱀을 감지 않는 이 반은 선이고 뱀이 감고 있는 것은 악인데 이 선은 주님 말씀에 순종하기 원하는데 이 뱀이 감고 있는 안쪽은 불순종이에요. 많은 목사님들이 안쪽에 뱀이 칭칭칭칭 갖고 있는데 뱀들이 원하는 불순종의 길을 가고 있어요. 타락의 길을 가고 있어요. 음란한 목사님, 욕심에 빠진 목사님, 세미나에 빠진 목사님, 교회마다 시체들이 다 교회에 들어요. 간들이 교회에 들어요. 교회에서 장례식을 또 치르는 데 있어요. 뱀들이 간을 다 칭칭칭 갖고 있어요. 뱀들이 죽은 시체들을 다 칭칭칭칭 갖고 있어요. 간이 들어가고 교회에서 주도 장례 예배 드리는 곳마다 죽은 시체를 놓고 우상숭배, 예배 드리는 것 자체가 우상숭배인데 교회에 간이 들어가고 죽은 시체가 들어오는데 불이 꺼져버려요. 내 간이 들어오는 순간 흑암의 바람이 휘몰아쳐버려요. 우리 왜 사막에 가면은 모래바람이 몰아치듯이 흑암의 바람이 몰아치는데 뱀들이 막 날아다녀요. 흑암의 바람에서 쉽게 말하면 우리 사막에서 모래바람이 말르듯이 흑암의 바람이 몰아치는데 거기서 전쟁이 뱀들이 사람 몸에 팍덕지덕지 붙어버려. 찐득찐득한 뱀들이 사람 몸에 얼굴이고 붙어버리는데 녹아내려요. 그런 교회마다 성도들이 영적 문둥이가 돼버렸어요. 감각을 느끼질 않아요. 예수님이 말씀하세요. 내 백성과 내 종들의 따르성을 내들은 만민의 기도하는 집이라고 하였다만 뭐라 웃어
세상 승리하는 저들의 타락성과 실체성을 보라. 그들의 말은 나 예수가 없기 때문에 루시퍼를 섬기고 경배하지 않던가. 보라, 나의 사랑하는 장 목사를 보라. 그가 얼마나 힘들게 천국에 왔는지 보라. 장 목사를 보라. 나의 종을 보라. 장 목사님이 침대에 누워있어요. 방 안에 있는 안방에 침대에 누워있는데 머리에 밴드리가 안고 있고요. 온몸을 뱀이 다 감아버리고 끄덕이고 잔챙이 뱀들이고 이 실핏줄마다 뱀들이 감아버렸어요. 생각해봐요. 사람의 이 실핏줄 같은 마디 그 실핏줄마다 다 잔챙이 뱀들이 얼마나 조그마한 그런 뱀들이 다 감아버렸어요. 온몸 안이 다 무더기대로 채워져 있어요. 그러나 장 목사님의 이 마음은 빛이 나요. 모든 게 흑암이고 어둠이고 모든 뱀이고 꾸덕이고 잔챙이 뱀들이 다 감아버렸는데 장 목사님의 마음은 빛이 생명의 빛이 있어요. 빛으로 가득 쌓여 있어요. 이 생명의 빛이에요. 그게 생명의 빛이에요. 천국에서부터 그 빛이 마음에 많이 매요. 로마서의 말씀처럼 로마서 10장 10절의 말씀처럼 마음으로 믿어 의에 이르고 입으로 신하여 구원에 이르라 그 말씀처럼 장 목사님이 마음으로 회개하였던 거예요. 마음으로 회개하니까 그 생명의 빛이 천국으로부터 임하는데 그 마음을 예수님이 받으세요. 장 목사님이 침상에서 막 회개를 하는데 입술에서 그 회개한 내용들이 다 금글씨로 예수님의 보좌에 있는 생명책에 적나라하게 적혀요. 천국의 방언으로 이게 장 목사님은 우리나라 말로 막 회개를 하는데 이 금글씨로 나갈 때는 천국 글씨로 천국의 생명책에 막 저절로 써지는 거예요. 예수님이 보좌에서 눈물을 흘리세요. 사랑하는 종아, 내가 너를 사랑하노라. 내가 이러한 내게를 받기를 원하였노라. 사랑하는 종아, 내가 얼마나 이런 내게를 원하였던가. 나의 사랑하는 종아, 내가 너에게를 받았노라. 너무나 신기해요. 이거는 제가 얘기하는 거예요. 장 목사님이 회개를 하는데 회개한 내용들이 진실로 마음으로부터 예수님이 원하고 받으시기 원하는 그 회개의 내용들이 성경책에 다 기록돼요. 그 내용들이 뭐냐면 장 목사님이 진실로 마음으로 사랑하지 못했던 것, 진실로 친척들을 사랑하지 못했던 것, 또한 상처받았던 모든 것들을 용서하지 못하고 사랑하지 못했던 것, 그런 것들이 다 얘기하는데 그런 내용들이 적나라하게 다 쓰여져요. 더군다나 주님 앞에 가장 불순종한 게 뭐냐면 이 장 목사님이 불순종한 걸 용서해달라고 얘기를 하시는 그 불순종이 본인조차도 믿어지지 않는 말씀을 전했으며
또한 믿어지지 않는 말씀을 전할 때 진실로 회개 없는 책망 없는 설교를 하신 거예요. 첫사랑이 시가자 같고 기도줄을 놓쳤으며 교만하였던 것을 용서하여 주시옵소서. 그 모든 것들을 진실로 마음으로부터 회개해요. 전 목사님이 본인이 알아요. 회개가 이루어졌다는 것을 알아요. 자기가 이제 천국 간다는 확신이 생겨버린 거예요. 진실로 진정한 죽음 앞에 회개는 본인이 천국 갈 수 있는 확신, 그 확신이 진실로 천국 가는 믿음이에요. 죽음 앞에 천국 갈 수 있는 이 확신이 진실로 천국 가는 믿음이에요. 죽음 앞에 회개해요. 이 참 목사님이 많은 목사님을 걱정을 해요. 전 목사님이 대신 많은 목사님들을 위해 회개를 해요. 이 목사님이 큰 소리로 회개하는 게 아니라 마음으로 회개를 왜 너무 기력이 없어요. 입으로 발설할 수 있는 회개가 안 돼요. 너무나 기력이 소진돼 버렸어요. 기력이란 찾아볼 수가 없어요. 정 목사님이 침상에서 회개를 하는데 본인이 이제 회개가 다 이루어지고 천국 갈 수 있는 확신이 생긴 후에 또 정 목사님 많은 주의 종과 목사님들을 위하여 회개를 해요. 정 목사님이 회개를 합니다. 회개를 합니다. 주여 목사들이 천국을 짜가 너무나 적습니다. 목사들이 천국을 짜가 너무나 적습니다. 목사들이 천국을 자가 없어요. 천국에서 너무나 많은 목사님들이 귀하세요. 너무나 많은 목사님들이 천국에 오지를 못해요. 그래서 천국에서 너무나 목사님 한 분의 천국 오는 길에 너무나 귀한 손님이에요. 천국에 참 목사님의 영이 부활체를 했는데 부활체가 있는 게 무엇이냐면 참 목사님의 육은 그대로 있는데 이 영이 빠져가는데 바로 세마포옷을 입어버리시는 거예요. 세마포옷이 입혀지는 거예요. 참 목사님이 천국의 정급길에 섰는데 천국의 백성들이 마중을 놓아요. 천사들도 마중을 나오고 천국의 백성들도 마중을 나오고 주기철 목사님, 최국룡 목사님도 마중을 나오세요. 천국에 있는 많은 목사님들이 더 많이 장 목사님이 천국에 입성하셨는데 목사님들이 참 목사님을 마중을 나왔어요. 주기철 목사님이 면류관을 쓰셨는데 눈물을 쏟아요. 눈물을 펑펑펑펑 쏟아요. 참 목사님의 손을 붙잡고 한 손을 붙잡아요. 너무나 귀한 손님이 왔습니다. 주기철 목사님이 장 목사님에게 얘기를 해요. 너무나 귀한 손님이 왔습니다. 이 천국에 너무나 오랜만에 귀한 손님이 왔습니다. 목사님! 당신은 승리한 자입니다. 당신은 승리자입니다. 주기철 목사님이 얘기를 해요. 계속해서
이 전국에 너무나 목사님들이 올자가 있습니다. 이 나라에 누가 구원 얻을 만한 외교를 할 것인가? 이 나라에 누가 구원 얻을 만한 외교와 책망을 외칠 목사들이 있단 말인가? 장 목사님은 아주 특별한 케이스입니다. 장 목사님은 아주 특별한 케이스입니다. 성공자. 죽음 앞에 성공자. 목사님들이 장 목사님과 악수를 해요. 목사님들이 장 목사님을 신기하듯 쳐다봐. 이거는 완전히 상황과 연출이 거꾸로 바뀌어버렸어요. 오히려 천국에 가면 많은 사람들이 천국 백성들을 신기하듯 쳐다보는데 저조차도 천국에 가면 천국에는 모든 것들과 천국 백성들 하느님 백성들을 보면 신기하듯 쳐다보는데 오늘은 오히려 목사님들이 참 목사님을 아주 신기하게 쳐다봐요. 그만큼 너무나 목사님들이 천국 올 자가 없다는 거. 주기철 목사님이 참 목사님의 손을 잡고 계속 얘기해요. 완전 참 목사님은 천국의 스타가 돼버렸어요. 장 목사님이 천국의 스타가 돼버렸어요. 그 어떤 자보다 오늘만큼은 그만큼 너무나 오랜만에 목사님이 천국에 오신 거. 주기철 목사님이 외치듯이 얘기하세요. 장 목사님에게. 지식에 망하는도다. 지식에 많은 목사들을 망하게 하는도다. 그 지식 때문에 예수님을 놓쳐버리는구나. 그 지식 때문에 많은 목사님들이 구원의 길을 잃어버리는구나. 주기철 목사님과 장 목사님의 손을 잡고 있는데 장 목사님 눈에서는 눈물이 뻥뻥뻥 쏟아지. 주기철 목사님 눈에서는 눈물이 뻥뻥 쏟아지는데 주기철 목사님이 면류관을 벗어서 장 목사님에게 면류관을 씌워주시는 거예요. 주기철 목사님이 장 목사님한테 얘기를 해요. 당신이 승리자입니다. 당신이 승리자입니다. 오늘만큼은 당신이 승리자입니다. 오늘만큼은 장 목사님이 승리자입니다. 주기철 목사님과 장 목사님이 손을 잡고 예루살렘 성전 예수님의 보좌 앞에요. 하늘 순식간에 무릎을 꿇고 앉았어. 참 목사님이 주기철 목사님이 씌워주신 면류관을 이 무릎 앞에 무릎 꿇고 있는데 무릎 꿇는 바닥에 면류관을 내려놓았는데 면류관이 그렇게 반짝반짝 빛날 수가 없어요. 면류관에 보석에 박혀있어. 어쩜 저렇게 면류관에서 빛이 날까? 이건 제가 얘기하는 거. 예수님이 보좌에서 느껴세 어깨가 느끼며 울 때 막 어깨가 들썩들썩 하잖아요. 예수님이 느껴서 없어요. 예수님의 하얀 세마포에 예수님의 옥구슬 같은 눈물들, 다이아몬드 같은 눈물방울들이 떨어져요. 비유를 하자면 우리 왜 이 땅에 비가 오면은 이 비를 흡수하지 않는 그런 특수청 같은 거 있잖아요. 비가 떨어지고 그냥 빗방울이 뚜룩 떨어지잖아요. 옷감에 스며들지 않듯이. 우리 예수님의 옷이 그렇게 생각하시는데
예수님이 참 목사님한테 얘기를 하십니다. 착하고 충성된 종아 잘하였도다. 착하고 충성된 종아 잘하였도다. 착하고 충성된 종아 잘하였도다. 착하고 사랑하는 나의 종아, 너는 성공전이라. 예수님이 이렇게 오시고 장목사님 들고 저기 절목사님 들고 거제에는 많은 천국 백성들과 오늘의 천국 백성들이 목사님들이 마중났을 그 목사님도 예루살렘에서 오는데 모두 다 나같이 느껴라. 이유는 딱 하나예요. 너무나 오랜만에 목사님 한 분이 천국에 오신 거. 너무나 오랜만에 목사님 한 분이 천국에 오신 거예요. 순식간에 장 목사님과 죄가 천국 예루살렘 성전을 나와서 장 목사님의 천국 집 앞에 있어요. 장 목사님의 천국 집은 커요. 장 목사님의 집은 넓은 돼지처럼 대자 같은 잔디밭이 있어요. 천국의 집은 장 목사님 집이 커요. 이 장 목사님도 하신 일이 참 많아요. 그러나 안에 들어가니까 안에도 정금인데 보석들이 많이 벽에 붙어있진 않아요. 보석이 많이 벽에 붙어있고 붙어있을수록 이 사람은 하나님을 위해서 많은 일들을 한 거예요. 이 땅에 있을 때 천사 둘이 붙어요. 한 영혼에. 이 땅에 있을 때 장목사님을 수호했던 수호 천사들 둘이가 장목사님의 집에서 장목사님을 기다리고 있어요. 한 천사는 날개가 2개인데 그러면 한 짝이잖아요. 근데 날개 쪽지가 2개예요. 그러나 한 천사는 날개 쪽지가 3개로 되어 있어요. 이 천사는 더 계급이 높은 천사예요. 이 천사들이 2명이 참 목사님의 양손을 잡고 이렇게 시중을 뜨듯이 참 목사님을 집안을 전국 구경을 시켜줘요. 집안 구경, 장 목사님 집. 저는 오늘만큼은 뒤에 그냥 조용히 따라갑니다. 완전히 오늘 참 목사님은 스타가 돼버렸어요. 천국에서. 계단을 올라가는데 너무나 윤기 나는 양탕자가 계단에 쫙 이 층에 방까지 다 붉은 야탄자가 쫙 레드카펫처럼 깔아졌어요. 장 목사님 집이 어마어마하게 커요. 방 하나도 어마어마하게 큰데 장 목사님 방에 스크린도를 설치해 주셨어요. 이 세상을 볼 수 있는 특권이죠. 목사님들, 주의 종들, 특권이 무엇인 줄 아세요? 천국에 가면 아무나 이 스크린도를 이렇게 설치해 주지 않아요. 그러나 목사님들은 천국만 오고 하나님을 감당하면 이렇게 방에 스크린도를 설치해줘요. 이 땅의 모든 것들을 볼 수 있어요. 우리가 이 땅에서 TV를 시청하듯이 이 장 목사님도 이 스크린롤로 언제든지 무엇을 보고 싶으면 다 볼 수 있는 거예요. 목사님들이 이 땅에 있을 때 매우 크고 많은 고난과 환난과 연단을 받지만 이 천국에서는 이러한 특권을 누릴 수 있다는 것입니다. 장 목사님이 스크린돌 앞에 막 그 스크린돌을 만지작 금으로 만들어진 스크린돌이에요. 장 목사님은 계속해서 흐느껴 우시기만 하세요. 장 목사님의 모습은요, 이 땅에 있을 때
마르고 병약했던 병들었던 그런 질병에 시달렸던 모습과 얼굴이 아니에요. 청년 때 젊었을 때 모습이에요. 장 목사님이 한참 젊었을 때 목회했던 모습이에요. 굉장히 강하게 생기셨고 또 장강도사하고 아주 많이 닮았어요. 장강도사가 만약에 머리를 쇼트를 준다면 완전 장 목사님하고 반박이에요. 장 목사님은 말도 하지 않고 오늘은 계속 눈물만 펑펑펑펑 쏟아집니다. 천사들도 울어요. 두 천사들도 울어요. 왜? 너무나 오랜만에 목사님이 천국에 왔기 때문이에요. 주위를 눌러보는데 침대가 놓여져 있고요. 서재와 책이 꽂아져 있어요. 장 목사님 책꽂이 꽂아진 그런 책들은 다 금글씨로 되어 있어요. 생각만 했는데도 저절로 책이 빠져나와서 펼쳐지는데 다 금글씨로 되어 있어요. 너무나 하얀 빛이 나 새하얀 이다 못해 너무나 긴 책에 금글씨가 적혀져 있어요. 이 땅에 칼빈교리에 빠진 목사님들, 하나님의 교훈보다 사람의 교훈에 빠진 목사님들 교회들이 쫙 적어져 있는데, 이것은 쉽게 말하면 기도 제목이에요. 천국에서 잠목사님이 기도해야 할 기도의 제목들의 교회들과 목사님들이 그런 것들이 기록되어 있는 책이에요. 이 한쪽 면에는 아치형 같은 문이 있어요. 천국의 빛이 싹 들어오는데 레이스 같은 거기로 빛이 쫙 들어오고 천국의 바람이 살랑살랑 들어오는데 향긋한 꽃내음, 상큼한 꽃내음, 달콤한 꽃내음 너무나 좋아요. 이 바람이 부는데 장목사님 머리와 제 머리가 나뿔나뿔거리는데 장목사님과 제가 이 천국의 바람 냄새를 통하여 꽃내어 맡는데 기쁨이네요. 천국에서는 이 바람, 이 꽃냄새, 꽃내어만 맡아도 기쁨이 만납니다. 장목사님과 제가 웃어요. 이거 참 제 성격상 이런 걸 절대 못하는데 이 천국에서는 모든 게 아름다워요. 장 목사님과 제가 양손을 잡고 빙글빙글 돌아요. 방에서 이 천국의 바람이 뽐내올 때문에 너무나 기쁨과 사랑이 내버립니다. 순식간에 장 목사님과 제가 손을 붙잡고 빙글빙글 도는데 천정을 쭉 올라가더니 순식간에 장 목사님의 마당뜰에 그냥 걸어가 버리는 거예요. 뭐 걸어가는 거 가지고 스르륵 이런 식으로 있잖아요. 호련히 빌립이 호련히 길을 간 것처럼 그렇게 가버리는 거예요. 정말 말씀이 딱 이루어져요. 호련히 그렇게 가버리는 거예요. 장 목사님 같이. 어느 순간 장 목사님과 제가 천국의 예루살렘 예수님 보좌 앞에 무릎을 꿇고 있습니다. 영안을 방해해요. 영안을 방해시나 가라 전을 받고 예수님이 말씀하세요. 사랑하는 종아, 많은 주의 종들이 천국 오기를 원하나 천국 올 자가 적다. 너무나 적다고 충성된 종아, 너는 오늘 성공자가 되었느니라. 내가 사랑하노라. 내가 진실로 사랑하는 주의 종이 누군 줄 아느냐?
천국 온 자란다. 예수님이 저한테 말씀을 하세요. 사랑하는 나의 딸 공주야, 너는 이 천국과 지옥에 대해서 적나라하게 전하라. 하나도 빠지지 말고 전하고 전하여라. 내가 너를 잡았을 것이니라. 천국을 전할 때 너의 입술과 마음에서 빛이 많은 자들에게 임할 것이며, 지옥을 전할 때 많은 자들이 두려움과 경각심을 느끼게 될 것이니라. 너는 정신 차려 깨어서 천국과 지옥의 간증을 많이 하라. 많은 자들이 천국 간증을 듣때 기쁨이 임할 것이며, 지옥을 전할 때 많은 자들이 두려움에 떨 것이며, 이 두려움을 통하여 불순종을 끊게 되며 회개하는 삶을 살 것이며, 회개했다가 열매를 맺을 것이니라. 강하고 담대하라. 사랑하는 종나의 김용환 목사야, 내가 너와 함께함이라. 너는 아무것도 염려치 말라. 너의 시명이 다 되고 내가 너를 거둬들일 때까지 내가 너의 건강을 지키고 지킬 것이니라. 너는 감하고 담대하게 내가 너에게 주는 영감대로 너는 모든 임무를 수행하고 마치고 오직 순종할 것이며, 강하고 담대함과 성령 충만으로 임무를 수행하도록 하여라. 내가 세상 끝날까지 너와 함께 할 것이니라. 세상 끝날까지 내가 너와 함께함이라. 이런 자가 누군 줄 아느냐? 사랑하는 자, 성령에 충만한 자, 기도줄을 놓치지 않는 자. 내가 너에게 어떤 영감과 임무를 주었을 때 의심치 않고 믿음으로 모든 것을 이룰 때, 이런 자가 세상 끝날까지 내가 너와 함께 할 수 있는 자란다. 너는 명심하고 명심하여라. 나의 백성들을 진실로 축복했다. 인도하며 이주하며 옮기게 될 것이니라. 아무도 염려치 말라. 염려함으로 그 길을 안전하다 온 자가 있더냐? 내가 분명히 기필코 반드시 복주며 창성하며 정득케 하리라. 너희들은 순종만 하고 연합하고 사랑만 하여라. 내가 진실로 이 땅에서 너희들을 옮길 것이니라. 반드시 이루고 이룰 것이니라. 이 말을 마쳤는데 참 목사님이 오히려 예수님을 말아가 동시에 저보다 더욱더 예수님 앞에 경배를 옵니다. 믿나이다. 세색대로 찬양받을 실자시오. 믿나이다. 예수님의 뜻을 이루어 주시옵소서. 그렇게 얘기를 하는데 제가 순식간에 이 천국에서 멀어져 가는 거예요. 천국길에서 멀어져 가고 순식간에 우주예요. 지구를 향하여 초광속 초성령으로 최고의 성령으로 날아갑니다. 밤하늘을 지구의 밤하늘을 날아서 덕장사랑께 옥상에 착륙을 하였습니다. 나예요. 그냥 이 건물 안을 흡수되듯이 내려와 버려요. 저의 영이, 저의 육으로 내 영이 같이 합쳐지는 거예요. 하나님 감사합니다. 영광받아 주시옵소서. 거룩하신 예수님의 이름으로 기도드렸나이다. 아멘.